నమస్కారం. సోషల్ పోస్ట్ భక్తి ఛానల్ వారికి శుభాకాంక్షలు. వ్యూవర్స్ అందరికీ కూడాను అందరూ ఆరోగ్యంగా ఉండాలని మనస్ఫూర్తిగా దేవుని కోరుకుంటున్నాం. కొన్ని రోజులుగా మనం అయ్యప్ప స్వామి గురించి మనం చెప్పుకుంటూ వచ్చాం. ఇప్పుడు ఆధ్యాత్మికమైనటువంటి ప్రశ్నలు చాలా ఉంటాయి. నిత్య జీవితంలో మన ఇళ్లలో ఎలా ఉండడం, విషయాలన్నీ కూడాను చాలా పూజల్లో ఏమేమి తప్పులు చేస్తున్నాం, ఏ దీపం వెలిగిస్తే ఎలా బాగుంటుంది, ఏ రోజు ఎలా మంచిది, ఏది చాలా ప్రశ్నలు. గుడికి వెళ్తే ఎలా ఉండాలి, ఆధ్యాత్మికం తల్లిదండ్రులతో ఎలా ఉండాలి, లేకపోతే సూతకం ఉంటే ఎలా ఉండాలి, లేకపోతే పురుడు ఉంటే ఎలా ఉండాలి, ఎన్నెన్నో క్వశ్చన్స్, రకరకాల క్వశ్చన్స్. ఏ పూలతో పూజ చేయాలి, ఏ లింగం పూజ చేయాలి, ఏ రుద్రాక్ష వాడాలి, ఎన్నో, ఒకటి కాదు వందల క్వశ్చన్ అండ్ ఆన్సర్స్ ఉన్నాయి చాలామంది మైండ్లలో. దాన్ని మనము ఏం చేస్తున్నామంటే ఇప్పుడు ఒక ప్రశ్నలు అండ్ సమాధానంగా ఆధ్యాత్మికమైనటువంటి ప్రశ్న సమాధానం మేము కొన్ని ఈ రోజు నుంచి ఒక ప్రయత్నం అనేది చేస్తున్నాము. మళ్ళీ ఇంకనూ మీకు ఏమైనా ప్రశ్నలు ఉన్నా కూడా మా కామెంట్లో కింద పెట్టారంటే దాన్ని రానున్న వీడియోస్లో ఆ కామెంట్స్కి సంబంధించినటువంటి సమాధానాలు మా పరిధిలో, ఇది మేము కల్పితంగా చేసి చెప్పేది కాదు, పూర్వీకులు చెప్పేది, పెద్దవాళ్ళు చెప్పిన దాన్ని కాస్త మీకు వివరంగా మళ్ళీ జనరల్గా మనము ఒక విషయాన్ని మనం తెలుసుకున్నాం అనుకోండి, ఇదివరకు మనకు తెలిసి ఉంటుంది, మళ్ళీ కూడా ఒక రిఫ్రెష్ లాగా అనుకోవచ్చు. దాన్ని మా పరిధిలో ఏ లోటు లేకుండా తప్పకుండా మీకు అర్థమయ్యే శైలిలో చెప్పడానికి ప్రయత్నం చేస్తాము. మీ సందేహాలు కూడా మాకు క్వశ్చన్ రూపంలో కింద కామెంట్స్లో పెడితే తప్పకుండా మా అడ్మిన్ వాళ్ళు దాన్ని మా దృష్టికి తీసుకొస్తారు. ఒక చిన్న రిక్వెస్ట్ ఏమంటే, అందరూ వేళల్లో చూస్తున్నారే కానీ సబ్స్క్రిప్షన్ మాత్రం చాలా తక్కువ అయిందండి. అన్నిదా భావించకుండా మీరు మంచి మిత్రులు, మీకు ఈ వీడియో నచ్చుతుంది కదా, మా వీడియోస్ అంతా మీకు నచ్చుతుందంటే మీ యొక్క స్వతహాగా మీరు చేయవలసినటువంటి ఒక రిక్వెస్ట్ ఏమంటే, మా ఛానల్ని సబ్స్క్రిప్షన్, ఆ బటన్ బ్లింక్ అవుతుంది చూసారా, దాన్ని సబ్స్క్రైబ్ చేయండి. ఆ పక్కన ఉన్నటువంటి గంట గుర్తుని క్లిక్ చేస్తారంటే ఈ మాధ్యమంలో వచ్చే ప్రతి విషయం మీకు ఒక లింక్ లాగా ఒక బ్లింక్ అవుతూ ఉంటుంది. ఇంతటితో అయిపోయారా? మీరు మాత్రం సంతోషం పడడం కంటే కూడా మీ మిత్రులు, మీ బంధుమిత్రులు అందరూ కూడా దీన్ని సంతోషపడాలంటే మీరు చేయవలసిన ఒక చిరు సహాయం, ఆ వీడియోని చూడగానే షేర్ బటన్ ఉంటుంది కదా, ఆ షేర్ని వాట్సాప్ ద్వారా కానీ, ఫేస్బుక్ ద్వారా కానీ, ఇన్స్టాగ్రామ్ ద్వారా కానీ 10 మందికి తెలిపితే మనం తెలుసుకున్న ఆనందాన్ని 10 మంది కూడా పొందే ఒక అవకాశం దొరుకుతుంది. ఈ కాకి అరిస్తే చుట్టాలు వస్తారు, కాకి అరిస్తే ఏమైనా అశుభాలు జరుగుతాయా? చాలామందికి ఇది ఒక పెద్ద ప్రశ్న అనేది ఉంటుంది. కాకి ఒక పక్షి మాత్రమే, దాన్ని అతిగా కూడా మనము తీసుకోక్కర్లేదు. మన పూర్వీకులు మనుషుల జీవితాన్ని మరణం కాకితో ముడిపడ్డట్టు విశ్వసిస్తుంటారు. చనిపోయిన మన పూర్వీకులే కాకి రూపంలో ఉంటారని కూడా నమ్మకం చాలామందిలో ఉంది. శ్రాద్ధ కర్మ సమయాలలో కూడా కాకికి పిండం పెట్టినాయి వారు వచ్చి తిన్న తర్వాతనే చనిపోయిన వారు స్వయంగా వచ్చి వారి ఆత్మ ఆ కాకి ద్వారా వచ్చి సంతృప్తి పొందుతుందని కూడా చెప్తుంటారు. ఇది మన బాల్యం నుంచి మన పూర్వీకులంతా చేస్తున్నటువంటిదే. కాకులు మన భవిష్యత్తును అంచనా వేస్తాని ఇంట్లో ఒక కాకి అరిచినా, కొన్ని ప్రదేశాల్లో వాలినా, కాకి తాకినా, తన్నినా అది కొన్ని జరగబోయే అంశాలకు ప్రతీకగా భావిస్తున్నారు. ఇప్పటికీ అది జరుగుతూనే ఉంది. ఒకవేళ మీరు బయటకు వెళ్ళేటప్పుడు కాకి వచ్చిందనుకోండి, గట్టిగా అరిచిందనుకోండి, మీరు వెళ్తున్న పని చాలా సక్సెస్ అవుతుందని అర్థం. నీళ్లు నిండుగా ఉన్న కుండపైన కూర్చొని ఉంటుందనుకోండి, వాళ్ళు త్వరలోని ధనవంతులుగా అవుతారని సంకేతం. కాకి తన నోట్లో రొట్టె కానీ బ్రెడ్ కానీ పెట్టుకొని తిరుగుతూ మాంసం ముక్క పట్టుకొని వెళ్ళడం చూశారనుకోండి, మీరు ఏదో శుభవార్త వినబోతున్నారని అర్థం. ఒకవేళ మాంసం ముక్కను కాకి పట్టుకొని వెళ్తుండగా అది ఎవరిపైన అయినా పెడితే అది అశుభానికి సంకేతం అంటారు. ఇది గ్రంథాల ప్రకారం అది మరణానికి సంకేతం అని కూడా చెప్పడం జరుగుతుంది. ఒకవేళ ఎగురుతూ పోతున్న కాకి మగవాళ్ళు లేదా ఆడవాళ్ళని తాకి కొట్టడం జరిగిందంటే ఆ వ్యక్తికి కాస్త అనారోగ్యం అవుతుందని కూడా చెప్పడం జరుగుతుంది. పక్షే కాబట్టి ఈజీగా తీసుకోకండి, ఇవన్నీ కూడా అవుతూనే ఉన్నాయి. కాకి అరవడం వల్ల గుంపుగా అరిచింది అనుకోండి, ఆ ప్రాంతంలో ఏదో ఒక అశుభం వినబడుతుందని ఒక సంకేతం మాత్రం ఉంది. కాకి అరుపుకి అంత విశిష్టత ఉంది. విజయవస్తు. ఆడవాళ్ళ కాళ్ళకు పసుపు ఎందుకు రాస్తారండి? అసలు ఇది ఏంటిది? ఈ ఎక్కడి నుంచి వచ్చింది ఇది? ఎందుకు ఈ పసుపు రాయడం? ఏమంటే ఎక్కువ శాతం ఈ పసుపు వచ్చి లక్ష్మీ కటాక్షానికి ఒక ప్రతీక. ఆ పసుపు వచ్చిన ఆడవాళ్ళకి అందరికీ పసుబొట్లు వేయండి అంటుంటారు చూసారా. మన ఇంటికి ఎవరైనా ముత్తైదులు వచ్చినా కూడా వాళ్ళకి చక్కగా పసుపు రాస్తాం, కాళ్ళకు పారాన్ని రాస్తాం, ఆ పసుపు రాకి పారాన్ని రాస్తాం.
ఎక్కువ శాతం ఆడవాళ్ళంతా కూడాను పని యొక్క ఒత్తిడి భారంలో నీళ్ళల్లోనే తిరుగుతుంటారు. బట్టలు ఉతకడం, పాతలు కడగడం, పని చేయడం, వంట దగ్గర ఉండడం, అటు ఇటు తిరుగుతూ ఉండగా వాళ్ళ కాళ్ళు ఆ నొప్పితో నీళ్లకు చెడు ఇబ్బంది అవుతుందంటుందని ఆ పసుపు రాకడం వల్ల అవన్నీ కూడా ఆ గ్యాప్స్లలో అంతా కూడా యాంటీబయాటిక్గా పనిచేసి ఆరోగ్యవంతులుగా ఉంటారు. అండ్ అమ్మవారిని చూసిన ఫలితం సాక్షాత్ అమ్మవారికే మనం పసుపు పారాణి రాసామనే ఒక ఫలితాన్ని సంతోషాన్ని పడడానికి కోసం ఒక ప్రతీకగా ఉంటుంది కాబట్టి కాళ్ళకు పసుపు రాస్తారు. విజయవస్తు. నమస్కారం ఎందుకు చేయాలి, ఎలా చేయాలి? ఏమండి, వచ్చిన వాళ్ళకి జనరల్గా మనం నమస్కారం ఇలా చేస్తాం. ఇప్పుడు మిమ్మల్ని చూసి నేను నమస్కారం చేశాను అనుకోండి, ఈ చేతిలో ఉన్నటువంటి అన్ని శరీరంలో ఉన్నటువంటి నాడులన్నీ ఇక్కడికి రాగానే మీరు జీవితకాలం నాకు గుర్తుండిపోతారు. ఆరోగ్యవంతులుగా ఉంటాం, మొత్తం ఏకాగ్రత చెందుతూ ఆరోగ్యవంతులుగా. తెలియని ఒక ఏం చెప్పుందంటే మన సాంప్రదాయం వెనక మనలో చాలామందికి తెలియని శాస్త్రం ఉంది. మనం నమస్కరించే సమయంలో మన చేతులకున్న 10 వేళ్ళు ఒకదాని ఒకటి తాకడం వల్ల మన శరీరంలో కళ్ళు, చెవులు మొదటి అవయవాలు చైతన్యం కలిగి ఆ మనిషి యొక్క పూర్తిగా చిరస్థాయిగా నిలబడిపోతాడట. అందుకే భగవంతుడికి మొక్కేటప్పుడు, గురువులకు మొక్కేటప్పుడు, పెద్దవాళ్ళకి మొక్కేటప్పుడు నమస్కారం చేస్తాం. సాష్టాంగ నమస్కారం చేస్తాం. ఆడవాళ్ళైతే మోకరించి నమస్కారం, మిగతా మగవాళ్ళు సాష్టాంగ నమస్కారం, చేతులెత్తి నమస్కారం, ఈ శాఖను ఇవ్వడాలు, ఇట్లా కొట్టుకోవడాలు నో. నమస్కారం చేద్దాం. ఇలా చేయడం వల్ల ఆ ఎదుటి వారి యొక్క గుర్తు, మనం భగవంతుడి దగ్గర పోయి నమస్కారం చేస్తే కాసేపు ఆ దేవుడి యొక్క లీలామృతాలు, ఆ యొక్క అందమే మనకు కనబడుతుంది. కాబట్టి ప్రయత్నం చేయండి. నమస్కారం చేస్తూ ఇతరులను చూడండి, వాళ్ళు ఎప్పటికీ మీకు జీవితంలో గుర్తుండిపోతారట. ఎందుకంటే అన్ని కళ్ళు, చేతులు, కాళ్ళు అన్నీ యాక్టివేట్ అవుతుంది కదా. అదే దాని యొక్క విశిష్టత. నమస్కారం చేయడానికి అంత గొప్ప, మన హైందవ సంస్కృతిలో నమస్కారానికి అంత విలువ ఉందండి. ఎంతటి వారైనా, చిన్నవారవని పెద్దవారవని ఇలా 2 చేతులు జోడించి నమస్కారం చేయండి, వారు కూడా మీకు నమస్కరిస్తారు. విజయవస్తు.